층간소음 문제로 다투던 집에서 나는 소리가 시끄럽다며 둔기도 휘둘러 흉기로 찔러 신호를 뿌리고 불을 질렀습니다. 최근 층간소음 문제는 이웃 간의 가벼운 말다툼을 넘어 폭행, 방화, 살인 같은 강력범죄로 이어지고 있습니다. 한밤중에 물 내려가는 소리도 들리고 또는 뭐 2층에 아이가 살 경우에 뭐 이렇게 공 같은 게 또르르 이런 소리도 들리는데 아이가 뛰기 때문에 아래층에서 항의를 하는 케이스였었고요. 하도 주의를 주니까 평상시 지면을 걸을 때도 발등급지를 들고 걸었어요. 우리 아이가. 그게 아이도 스트레스가 돼서. 한 조사에 따르면 공동주택에 사는 929명 가운데 42%가 층간소음 문제가 심각하다는 대답을 했습니다. 이사를 고민한 사람도 17%나 되는데요. 아파트에 사는 윤지선 씨도 층간소음 때문에 골머리를 앓았습니다. 2층에서 이제 음악 연주를 했거든요. 드럼 소리하고 건반 소리가 밤에 잘 때 좀 많이 들려가지고 굉장히 좀 불쾌했었어요. 몸이 아픈 엄마 때문에 더 근심스러웠던 윤 씨는 고민 끝에 독특한 메모지를 만들어 현관 앞에 부착했습니다. 사과나무는 위층에서 소음을 내기 때문에 사과한다는 뜻으로 사과나무를 만들었고요. 감나무는 그렇게 미리 알려주셔서 감사하다는 뜻으로. 사과나무 칸에는 위층 학생이 연주 시간을 표시하고 감나무 칸에는 윤 씨가 그에 대한 고마움을 적었습니다. 집안 행사가 있거나 어머니 건강이 안 좋을 경우에도 따로 표시를 했는데요. 이거를 사용하고 나서부터는 서로 시간 조정할 수 있고 또 배려해주고 하기 때문에 좀 감정이 많이 좋아졌어요. 그래서 복도에서 만나도 인사할 수 있고. 서울 광장에는 이런 시민들의 체험 사례와 아이디어를 모은 층간소음 공모전이 열렸습니다. 집집마다 생기는 소음과 발생 시간을 적어 이웃 간의 양해를 구하는 층간소음 시간표입니다. 맞벌이 부부 같은 경우는 소음이 밤에 날 수밖에 없어요. 근데 서로 그거를 이웃 간의 사정을 모르면 그 소음에 대해서 화가 나고 짜증날 수도 있는데 맞벌이 부부구나라는 이런 상황을 알게 되면 상대방의 마음이 이해가 되면서 층간소음 민원 건수가 가장 많은 도시는 역시 서울. 전체 시민의 83.6%가 아파트나 연립 같은 공동주택에 살기 때문에 분쟁이 클 수밖에 없습니다. 서울시는 층간소음 엑스포를 열고 다양한 해결 방법을 모색하고 나섰는데요. 층간소음 문제가 이제 더 이상 큰 사회적 문제가 되지 않도록 한국환경공단에 접수된 층간소음 민원 건수 1위는 아이들이 뛰는 소리. 시민들이 직접 가상주택의 위층과 아래층으로 가며 층간소음을 체험해봅니다. 야 90까지 거의 100까지 올라왔어. 와 대박이다. 움직이는 그 행동이나 그런 거에 비해 들리는 게 되게 크게 들리는 것 같아요. 아파트는 사는데 이제 보통 이런 생각 안 했거든요, 제가. 근데 앞으로 조심해야 될 것 같아요. 진짜 들어보니까 좀 심하네요. 층간소음을 줄일 수 있는 건축 공법이나 신기술도 소개가 되었는데요. 시민들의 관심이 높습니다. 층간의 소음을 줄일 수가 있기 때문에 이런 자재를 이용해서 최근 환경부가 공동주택의 소음 기준을 대폭 강화하고 내년부터는 금전 배상도 이루어질 예정인데요. 무엇보다 이웃끼리 서로 존중하고 배려하는 공동체 문화를 회복하는 것이 시급하다고 전문가들은 지적합니다.